우리 집 치명적인 단점. 처음엔 이 사계절뷰에 반해 이사 왔는데요. 현실은 각도 틀면 앞동뷰, 바로 아래는 초등학교. 샤워하고 나와 씻업할 때가 한두 번이 아니에요. 사생활이 신경 쓰여 하루에도 여러 번 열고 닫기. 이걸 매일 반복하니 번거롭더라고요. 비싸다는 전동 거쳐 저는 가성비로 달았는데요. 대박! 이렇게 신세계가 열립니다. 강력한 힘으로 16km까지 거뜬하고 어플로 1% 단위까지 미세 조절 가능. 매일 일정한 시간대에 자동으로 열고 자동으로 닫기. 충전도 8개월에 딱 한 번만 하고 무선인데다 태양광 패널 달면 평생 충전 안 해도 돼요. 밤이 되면 더 잘 보여 신경 쓰였는데 이 번거로운 루틴 하나가 사라지니 진짜 너무 편해요.